하나가 지금 진짜 고민하는 거 딱 하나 있음. 외국인 타자를 누구로 쓸지. 플로리얼이냐 리베라토냐? 플로리얼은 이미 팀에 완전 녹아들었고 수비도 잘하고 주루도 됨. 딱 다재다능한 스타일. 근데 문제는 타격. 60경기 넘게 뛰었는데 뭔가 아쉬움이 남음. 장타도 애매하고 결정적 한 방도 잘 안 나옴. 반면 갑자기 등장한 리베라토? 5만 달러짜리 단기 알바인데 타격이 그냥 미쳤음. 결승타뿐만 아니라 찬스 처리까지 다 해내. 팬들 눈이 돌아갈 수밖에. 물론 플로리얼은 공헌도가 크고 리베라토는 아직 샘플이 적긴 한데 지금 하나가 진짜 욕심난다면 이건 감성 말고 냉정하게 성적으로 판단해야 함. 그리고 그 판단의 타이밍? 바로 지금임.